안녕하세요. 이지티칭 물쌤입니다. 저는 현재 물리학과 과학 강의를 주 컨텐츠로 제작하고 있는 3개월 된 신입 유튜버입니다. 주 직업은 중학교에서 과학과 물리학을 가르치는 과학교사입니다. 제가 가짜사나이 2기에 지원하게 된 가장 큰 동기는 선생님의 도전을 보면서 학생들이 어려움을 극복할 수 있는 강한 전식력을 배우고 새로운 것에 도전할 수 있는 도전 정신을 가졌으면 하는 바람에서입니다. 선생님의 도전을 보면서 학생들이 좋은 영향을 받는다면 그것보다 더 좋은 인성교육은 없을 거라고 생각합니다. 자, 그럼 선생님의 멋있는 도전, 체력평가를 시작하도록 하겠습니다. 감사합니다. 이렇게 해. 아, 이거 땡 해야 된다고 저게? 이렇게 있나? 이거 또 찍어? 쉬는 것도? 해봐야지. 밀킹 안 돼. 버핑.
줄이셔야지. 하나. 스쿼트.